그만한 일은 아니고 큰 옷이 입는 것도 아니고 다 같이 둘러앉아 편안한 얼굴로 밥 좀 먹자는데 정관장 홍삼이 피부 기력을 채워 피부 속부터 튼튼해진 이 느낌. 면역도 홍삼을 짓는 피부가 이 고양이 같은 이라고. 깐돌 캐봐라. 깐돌! 그걸 때 빨리 찍어. 깐돌. 깐돌! 나 동영상인데? 되게 궁금해서 오셨구나. 찍고 있는 거야, 지금. 전화로 하시죠. 깐돌. 깐돌! 그래, 그것도 찍어. 올. 전화로 얘기하기 좀 그럴 것 같아서